ส่วนทางด้านกองทัพภาคที่ 2 นะคะ เพิ่นก็ได้มีการออกมาชี้แจงเพื่อความมั่นใจของพี่น้องประชาชน ว่าทุกกำลังพลนะคะ ทุกนายที่ปฏิบัติหน้าที่ในพื้นที่ตามแนวชายแดนไทยกัมพูชา ต้องบอกว่าได้รับการดูแลอย่างรอบด้าน ทั้งเรื่องอาหารการกิน น้ำดื่ม และก็สิ่งของที่จำเป็น โดยเสบียงตอนนี้นะคะ มีเพียงพอ บ่มีการขาดแคลนตามที่เผยแผ่ในสื่อสังคมออนไลน์แต่อย่างใด ทั้งนี้ค่ะ แม้ในช่วงเวลาที่มีฝนตกหนัก ส่งผลให้เส้นทางบางจุดเกิดความยากลำบากต่อการย่างหรือว่าเดินทาง แต่กองทัพภาคที่ 2 นะคะ เพิ่นก็ได้จัดกำลังพลและยานพาหนะ สนับสนุนในการลำเลียงเสบียงทั้งน้ำดื่มและก็สิ่งของที่จำเป็น เข้าสู่พื้นที่อย่างต่อเนื่อง เพื่อให้กำลังพลทุกๆ นายค่ะ มีความเป็นอยู่ที่เหมาะสม ได้รับการดูแลทั้งร่างกายและขวัญกำลังใจอย่างครบถ้วน โดยทางกองทัพภาคที่ 2 เพิ่นก็บอกว่าขอให้พี่น้องประชาชนเชื่อมั่นนะคะ ว่ากำลังพลทุกๆ นายนี่ได้รับการดูแลอย่างดีที่สุด บ่ทอดถิ่มไผไว้ข้างหลังอย่างแน่นอน และจะยังคงปฏิบัติหน้าที่ปกป้องประเทศชาติและประชาชนด้วยความมุ่งมั่นอย่างเต็มกำลังนั่นเองค่ะ